อย่าไปสนใจคำคนพี่น้อง เฮาใหญ่ย้อนคำเขา บ่ได้ใหญ่ย้อนคำคน อย่าเอาเจ้าของไปเปรียบเทียบกับผู้ใด อย่าเอาผู้ใดมาเปรียบเทียบกับตัวเฮา เฮาเป็นเฮา เฮาบ่แม่นคนอื่น ขนาดเกิดก็เกิดจากพ่อแม่คนละคนกัน บ่มีความจำเป็นอิหยังที่เฮาจะต้องเอาเจ้าของไปเปรียบเทียบกับคนอื่น เฮาเฮ็ดส่ำนี้ก็อยู่ส่ำนี้ เฮาเป็นส่ำนี้ ถ้าเกิดว่าเฮาเอาเจ้าของไปเปรียบเทียบกับคนอื่น เฮ้ย เป็นหยังเฮาคือบ่รวยคือเขา เป็นหยังเฮาคือบ่เก่งคือเขา เป็นหยังแบบนี้เฮาคือบ่ได้คือเขา ทุกข์ ทุกข์ตลอด บ่มีความสุขเลย ถ้ามัวแต่เอาเจ้าของไปจมปลักว่าคือบ่ได้คือคนนั้น คือบ่ได้คือคนนี้ บ่มีความสุขครับ เฮาเฮ็ดได้ส่ำใดก็ได้ส่ำนั้น สุขบ่สุขมันอยู่ที่โตเฮา ทุกข์บ่ทุกข์มันก็อยู่ที่ใจเฮา ลองเบิ่งพี่น้อง ถ้าเกิดว่าเฮาเอาเจ้าของไปเปรียบเทียบกับคน